I've seen the world 1,000 times, spent a while in the sky. Now I'm in a place I never knew. I've never felt I had a home. I'd settle down and then be gone, but I couldn't leave when I met you. 今日係你好重要嘅日子啊！大個女啦，要乖啦嚇。之前咪聽爸爸話，而家可能要聽你老公阿永龍話㗎啦，即係多啲包容。好多謝永龍 Aaron， 你今日同我個女共諧連理，希望你哋幸福快樂。另外喺呢個旅程裏邊啊，婚姻嘅旅程裏邊，希望你能夠同我個女女一齊面對挑戰就互相包容互相理解，係啦。咁佢嘅幸福快樂全靠你啦。Could get away from all the demons that I hide. I've been where no one knows my name. I've tried it all, it's all the same. With you I leave it all behind. You stop my tracks, I'm not looking back. 陳彥彤，今日係我哋結婚嘅大喜日子，而前幾日都係我哋拍拖10週年嘅紀念日。其實時間真係過得好快，由2014年中學畢業之後喺 HKU 度認識到你，去到10年前喺西九海旁正式同你表白，中間經歷過人生唔同嘅階段，但係都好似唔係好耐之前嘅事。喺嚟緊結完婚之後嘅日子，我都想承諾繼續會成為你最堅強嘅後盾。首先問一問 Aaron， 你是否願意娶 Irene 為你嘅合法妻子？我願意。依家你已經係我人生中不能夠缺少嘅一部分，我已經想像唔到冇你嘅日子可以點樣過，因為我覺得我已經係太過依賴你啦。我成日都會話自己一個冇咩抽獎運嘅人，所以其實都好少去買六合彩，但其實心底裏我都覺得自己係一個好幸福、好幸運嘅人。試問要喺茫茫人海之中遇到你，我嘅初戀情人，仲可以一齊走到今日呢一步，其實呢一樣嘢已經係我萬中無一嘅運氣。我莊永龍願以你陳彥彤為我合法妻子，並承諾從今以後，無論環境順逆、疾病健康、富貴貧窮，我將永遠愛慕你、尊重你，終身不渝。Irene， 你是否願意嫁 Aaron 為你嘅合法丈夫？我願意。我請在場各人見證，我陳彥彤願意你莊永龍為我合法丈夫，並承諾從今以後，無論環境順逆、疾病健康、富貴貧窮，我將永遠愛慕你、尊重你，終身不渝。